ఫోన్ ఏదో షేక్ అవుతుంది అంటే ఫోన్ వచ్చినట్టు అమ్మ నాకు కొంచెం చూడు విని చెప్తున్నా. సరే. మా వాడికి ఇంటి రాదు. మా వాళ్ళ అవ్వ పిండి వంటలు చేసుకుంటా గ్యాస్ అయిపోయింది, గ్యాస్ చెప్పమని చెప్పున్నా. మీ వాడికి చెప్పిందిలే నాకు ఏం చెప్పాలో నీకు. నువ్వు ఆ ఇంటికాడులే నువ్వా ఇంటికాడ ఆమా పిండి వంటలు చేయాలంటప్ప నీకు. పిండి వంటలు చేస్తావు చూడు, సంక్రాంతి తింటాలే ఇంటుంది చూడు. అది చేయాలంటే గ్యాస్ అయిపోయింది నాకేంటికి చపాతి కాదు, అరిసెలు కారాలు పబ్బిళ్ళలో ఎన్ని చేస్తుంది చూడు. తింటా చూడరా కడుపుందా. ఇడ్లీ వద్దు నాకు. ఇడ్లీ కాదు, చెక్కిలాలు చెక్కిలాలు వద్దు. అవి చేసేటప్పుడు గ్యాస్ అయిపోయిందంట. గ్యాస్ గ్యాస్ అయిపోయింది. తమాష పత్తాండు బోడి ఉన్నావు కొడుకు. మీ వాడికి చెప్పిందిలే నాకు ఏం చెప్పాలో నీకు. నువ్వు ఆ ఇంటికాడులే నువ్వా ఇంటికాడ ఆమా పిండి వంటలు చేయాలంటప్ప నీకు. పిండి వంటలు చేస్తావు చూడు, సంక్రాంతి తింటాలే ఇంటుంది చూడు. అది చేయాలంటే గ్యాస్ అయిపోయిందంట. నాకేంటికి చపాతి కాదు, అరిసెలు కారాలు పబ్బిళ్ళలో ఎన్ని చేస్తుంది చూడు. తింటా చూడరా కడుపుందా. ఇడ్లీ వద్దు నాకు. ఇడ్లీ కాదు, చెక్కిలాలు వద్దు. అవి చేసేటప్పుడు గ్యాస్ అయిపోయిందంట. గ్యాస్ అయిపోయింది. తమాష పత్తాండు బోడి ఉన్నావు కొడుకు. ఫోన్ ఏదో షేక్ అవుతుంది అంటే ఫోన్ వచ్చినట్టు అమ్మ నాకు కొంచెం చూడు విని చెప్తున్నా. సరే. మా వాడికి ఇంటి రాదు. మా వాళ్ళ అవ్వ పిండి వంటలు చేసుకుంటా గ్యాస్ అయిపోయింది, గ్యాస్ చెప్పమని చెప్పున్నా. మీ వాడికి చెప్పిందిలే నాకు ఏం చెప్పాలో నీకు. నువ్వు ఆ ఇంటికాడులే నువ్వా ఇంటికాడ ఆమా పిండి వంటలు చేయాలంటప్ప నీకు. పిండి వంటలు చేస్తావు చూడు, సంక్రాంతి తింటాలే ఇంటుంది చూడు. అది చేయాలంటే గ్యాస్ అయిపోయిందంట. నాకేంటికి చపాతి కాదు, అరిసెలు కారాలు పబ్బిళ్ళలో ఎన్ని చేస్తుంది చూడు. తింటా చూడరా కడుపుందా. ఇడ్లీ వద్దు నాకు. ఇడ్లీ కాదు, చెక్కిలాలు వద్దు. అవి చేసేటప్పుడు మీ వాడికి చెప్పిందిలే నాకు ఏం చెప్పాలో నీకు. నువ్వు ఆ ఇంటికాడులే నువ్వా ఇంటికాడ ఆమా పిండి వంటలు చేయాలంటప్ప నీకు. పిండి వంటలు చేస్తావు చూడు, సంక్రాంతి తింటాలే ఇంటుంది చూడు. అది చేయాలంటే గ్యాస్ అయిపోయిందంట. నాకేంటికి చపాతి కాదు, అరిసెలు కారాలు పబ్బిళ్ళలో ఎన్ని చేస్తుంది చూడు. తింటా చూడరా కడుపుందా. ఇడ్లీ వద్దు నాకు. ఇడ్లీ కాదు, చెక్కిలాలు వద్దు. అవి చేసేటప్పుడు గ్యాస్ అయిపోయిందంట. గ్యాస్ అయిపోయింది. అయిపోయింది. తమాష పత్తాండు బోడి ఉన్నావు కొడుకు.